నేను చీటర్ని వెదవని అని ప్రూవ్ చేయడానికి నీ దగ్గర ఎలాంటి సాక్ష్యాలు లేవు. జ్యోతికి నేను తాళి కడతాను. నువ్వేం చేసుకుంటావో చేసుకో. ఓం మాంగళ్య గౌరీ దేవతాభ్యో నమో నమః. సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధికే. ఓం మాంగళ్యం తంతునానే. రాజీవ్, దొరబాబు, జ్యోతమ్మా, నాకు భార్య కావాల్సిన జ్యోతి మెడలో నువ్వు తాళి కడతావా? చంపేస్తాను రా నిన్ను. నువ్వు ఎంత నీచుడువో తెలిసింది కాబట్టే జ్యోతి జీవితం నాశనం కాకూడదని తన మెడలో తాళి కట్టాను. జ్యోతి, వీడికి నేను నిన్ను పెళ్లి చేసుకోవడం ఇష్టం లేదు. ఇడు ఆ అమ్మాయికి మాయ మాటలు చెప్పి రాత్రంతా గదిలో బంధించాడు. ఆ అమ్మాయి జీవితం నాశనం చేశాడు. మిమ్మల్ని ఒప్పించి మీ మనసు గెలుచుకొని పెళ్లి చేసుకోవాలనే ఉద్దేశంతో మీరు నా ప్రేమని ఒప్పుకునేదాకా మిమ్మల్ని కలుస్తూనే ఉంటాను. మీరు నన్ను ప్రేమించట్లేదని ఈ దేవుడి మీద ఒట్టేసి చెప్పండి. అందుకే నా మీద ఎలాంటి ఆధారాలు లేని ఆరోపణ చేసి ఈ పెళ్లిని ఆపడానికి ట్రై చేశాడు. వీడి మాటలను నమ్మకపోయేసరికి తెగించి నీ మెళ్ళో తాళి కట్టాడు. ఈ పెళ్లి చెల్లదు. వెంటనే ఆ తాళిని తీసేయ్. జ్యోతి, వీడి మాటలు నమ్మి నీ జీవితాన్ని నాశనం చేసుకోవద్దు. భగవంతుడా, ఇంత అన్యాయం చేసావేంటి? కన్న కూతురికి ఇన్నాళ్లకి కనుకరించి కన్నుల పండగగా పెళ్లి చేసుకుంటుందని సంబరపడేలోగా ఈ పెళ్లి నా కళ్ల ముందే ఆగిపోయేలా చేసావేంటి స్వామి? రాజీవ్, మా అమ్మాయిని మోసం చేశావు. తడిగుడ్డతో గొంతు కోసావు.
10 మంది ముందు మా పరువు తీశావు. ఇప్పుడు నా శ్రావ్య జీవితం ఏం కావాలి? ఇక్కడున్న అందరికీ మేమేం సమాధానం చెప్పాలి? ఆడపిల్లంటే ఆట బొమ్మ అనుకున్నావా రాజీవ్? ఎందుకు దాని జీవితంతో ఆడుకుంటున్నావు? ఎందుకు దాని సంతోషాన్ని ఆశని మసి చేశావు? శభాష్ జ్యోతి, శభాష్. నీ నటనకి ఎన్ని అవార్డులు ఇచ్చినా తక్కువే. శ్రావ్య, నిజంగా నాకు దొరబాబు ఇలాంటి పని చేస్తాడని నాకు తెలీదు. నోర్మోయ్, మీ ఇద్దరి నాటకం కళ్ళకి కట్టినట్టు అందరికీ కనిపిస్తుంటే ఇంకా నీ మాయ మాటలు చెప్పి నన్ను నమ్మించాలని చూస్తున్నావా? నాకు నీ వల్ల యాక్సిడెంట్ అయితే రక్తం ఇచ్చి నన్ను కాపాడినట్టు భలే నటించావు. నీ ప్రేమని నా కోసం త్యాగం చేసినట్టు భలే డ్రామాలాడావు. నువ్వొక త్యాగమూర్తిలా గొప్పదానిలా అందర్నీ నమ్మించి నీ ప్రేమని గెలిపించుకుని నన్ను ఫూల్ని చేశావు. శ్రావ్య, నువ్వు నన్ను అపార్థం చేసుకుంటున్నావు. నువ్వు నాకు ప్రాణంతో సమానం. ఎంతో కష్టపడి నిన్ను మళ్ళీ బ్రతికించుకున్న నేను నీకు ద్రోహం చేస్తానని, నాటకాలాడి నీ సౌభాగ్యాన్ని లాక్కుంటానని ఎలా అనుకున్నావు? ఆపు నీ దొంగ కన్నీళ్ళు.